세탁기의 혁명 삼성 베스벅 세탁기로 삶을 바꿔보세요. 세탁과 건조, 이제 하나로 해결해보세요. 작은 공간 때문에 세탁기와 건조기를 모두 설치하기 어렵거나 전기료 때문에 걱정되시나요? 삼성전자 비스포크 AI 세탁기 플러스 건조기를 소개드립니다. 이 제품은 21kg 대용량 세탁과 20kg 건조가 동시에 가능하고 에너지 효율 1등급으로 경제적입니다. 세탁기와 건조기를 하나로 합친 원바디 디자인 덕분에 공간 활용도 뛰어납니다. 뿐만 아니라 방문 설치 지원으로 더욱 편리합니다. 지금 바로 삼성전자 비스포크 AI 세탁기 플러스 건조기로 일상의 편리함을 경험해보세요.